มีปุญญาปารมี พอได้ฟังธรรมน้อยเดียว สะกิดจิต สะกดจิต สะกิดใจ๋น้อยเดียว เปิ้นก็บรรลุธรรมจั้นสูงได้ อันนี้อยู่ตี้บุญญาปารมีของใผของมัน ศรัทธาตังหลาย เอาละ เรื่องของอุคเสนเศรษฐี หรือว่าทางลัดแห่งพระอรหันต์เนาะ ก็จบลงเพียงเต้าอี้ ศรัทธาตังหลาย วันนี้รายการธรรมะสบายๆ คลายเครียดยามบ่าย คลายง่อมยามบ่ายนี้ ก็เถิงเวลาตี้จะหื้อศรัทธาญาติโยมได้โทรมาสนทนาอู้จ๋ากั๋น ต๋อนนี้ปี้น้องตางเมืองฝางฮับฟังได้แล้ว ต้านอาจ๋ารย์เจริญบอกว่าเกาะสัญญาณได้แล้ว ก็ขอฟังเสียงปี้น้องเมืองฝาง ปี้น้องชัยปราการ ปี้น้องตางแม่แจ่มจิมเน่อ อ้าว ใผฟังตี้แม่แจ่มได้ยินจากวัดพระบาทอุดมก็โทรมาเน่อ 080 8844 173 080 8844 173 เอาละ โทรมาได้ โทรมาได้เน่อ อ้าว ก่อนตี้จะโทรมา ฝากปัญหาไว้ปัญหานึ่งก็แล้วกั๋น ปัญหาง่ายๆ ปัญหาตี้จะหื้อศรัทธาญาติโยมได้มาจ้วยกั๋นตอบกั๋นทายกั๋นเน่อ ไต่ขัวบ่ป๊น จะไปฟั่งห่มก้นโยนฮาว ความหมายหมายความว่าจาใด อะหยังอ้อ ไต่ขัวบ่ป๊น จะไปฟั่งห่มก้นโยนฮาว ไต่ขัวบ่ป๊น จะไปฟั่งห่มก้นโยนฮาว ความหมายหมายความว่าจาใด จะโทรมาตอบกำถาม ถามเป๋นกำถาม อธิบายก็ได้ หรือว่าจะโทรมาเพื่อจะถามปัญหากั๋นก็ได้ มีเวลาประมาณ 10 กว่านาทีตี้จะถามปัญหากั๋นเน่อ ศรัทธาญาติโยม ปี้น้องตางเมืองฝางว่าจาใด อี่แม่ แม่ศรีธร ชัยปราการ ฟังอยู่ก่อ ต๋อนก๋างวันบ่าล่างไปเยียะก๋านกั๋นหมดก้าเนาะ แต่นี้ก็มีโยมแม่ประพันธ์นะ โยมแม่ประพันธ์ ไอ้แม่ประพันธ์นี่ก็อยู่ปู๊นนาเมืองฝางเหมือนกั๋นนะ ต้านแม่จิรพันธ์ โมป้อ อี่แม่นี้อยู่อัน แม่อยู่ตี้เวียงป่าเป้า วันตี้ 5 เน่อแม่เน่อ จะไปเวียงป่าเป้าเนาะ จะไปเวียงป่าเป้า วันตี้ 5 เกาะสัญญาณเน่อเจ้า 104 โอ้ 104 เกาะไปแล้วเนาะ 104 เจียงใหม่เนาะ ปี้น้องเจียงใหม่ ปี้น้องเจียงใหม่เฮา โยมปี้พิสมัยก็ถ้าจะลักฟังอยู่ โยมปี้พิสมัย เอ้า โทรมาตวยปัญหา โทรมาถามปัญหาเน่อ อะหยังอ้อ ตะวาอะหยังก่อตี้อัน กำตอบเป๋นอัน เป๋นจ๋ำอีกอะ ฮัลโหล ฮับแล้วเน่อ ขอโต้ษเน่อ โทรผิดเน่อ โอ้ บ่เป๋นหยัง โทรผิดก็ติดโล เออ มีโทรอันได้ยินเสียงฮับแล้ว ถ้าบ่ใจ้ลูกบ่าวเปิ้น โทรผิดบ่เป๋นหยังเน่อ โทรผิดก็โทรใหม่ โทรผิดก็โทรแหมใหม่ 080 8844 173 กำถามตะกี้เนาะ ไต่ขัวบ่ป๊น จะไปฟั่งห่มก้นโยนฮาวเนาะ อันนี้ก็เป๋นกำบ่าเก่า กำบ่าเก่าตี้คนบ่าเก่าโบราณเปิ้นจั่งสอน บางครั้งตี้ก็เปรียบเทียบหื้อฟัง บางครั้งเปิ้นก็เล่าหื้อฟังเนาะ ลูกหลานอี้นะ โยมปี้ฟังอยู่ เจริญปอนโยมปี้พิสมัย เจ้า 104 เกาะไปอยู่แล เจ้า ขอบคุณต้านอาจ๋ารย์เนาะ ต้องขอบคุณ ผอ. สถานีจ้ะ จ้า นั่นก็ โอ้ ต้าน ผอ. วันนี้ก็ออก โอ้ ต้านเมตต๋าเนาะปี้เนาะ เออ ปี้น้องเจียงใหม่วันหลังก็ถ้าจะได้ฟังกั๋นต๋อนบ่ายเถิงบ่าย 2 โมง มีหยังใค่จะได้สนทนากั๋น วันนี้โยมปี้มีปัญหาหยังถามพ่อง อ้อ หยังอ้อบ่ หยังอ้อ หยังอ้อ มาเลย หยังอ้อ จากน้ำเป๋นเนื้อ จากเนื้อเป๋นกระดูก จากกระดูกเป๋น เป๋นอะหยังฮะ จักกระดูกเป๋นหยังนี่ เดี๋ยว เอาจากน้ำเป๋นเนื้อเนาะ จากเนื้อเป๋นกระดูก จากเนื้อเป๋นกระดูก จากกระดูกเป๋นเปือก อ้าว อ๋อ จากกระดูกเป๋นเปือก โอเค หลายจั๊นเลยเนอะ สาม หลายจั๊น หนึ่ง สอง สาม สี่จั๊นเนาะ ใบ้ ใบ้หื้อว่ามันกิ๋นได้ กิ๋นได้ตวย อ๋อ เจ้า กิ๋นได้ เอา เป๋นอาหารนี่เนาะ เป๋นผลไม้กา โอ้ ใบ้ขนาดนัก เป๋นผลไม้ เอา ศรัทธาตัดอย่างอื่นออกไป เอาผลไม้ ขอบคุณโยมปี้นะ ทิ้งปัญหาไว้ เดี๋ยวโยมปี้จะเฉลยต๋อนท้ายเน่อ ศรัทธาญาติโยมมีปัญหามาแล้ว อู้ ขอบคุณท่านพระครูสมุห์วิศวัตร วรกิจโจ ผอ. สถานีวิทยุเพื่อการศึกษา 4.50 เมกะเฮิรตซ์ เปิ้นเกาะสัญญาณไปแหมแล้วศรัทธา แต่ว่าทดลองออกอากาศ อาจ๋ารย์ก็เกาะสัญญาณไป วันนี้ออกอากาศแต๊แล้ว ออกอากาศไปตี้เมืองฝางเนาะ อาจ๋ารย์ก็เกาะสัญญาณไปหื้อปี้น้องเจียงใหม่ได้ฟังตวยเหมือนกั๋น ต่อจากนี้ไปอาตมาก็จะจัดรายก๋านวันจันทร์เถิงวันศุกร์ เวลา 13 เถิง 14 นาฬิกา ตางเฟซบุ๊กไลฟ์ศรัทธา ตางเฟซบุ๊กไลฟ์อย่างอี้ ถ้าครูบาอาจ๋ารย์เปิ้นมีเวลาหื้อ เปิ้นก็เกาะสัญญาณไปออก ศรัทธาญาติโยมก็จะได้ฟังตวยกั๋น ถ้าเปิ้นบ่เกาะสัญญาณไป ก็ปี้น้องตี้ฟังตางเฟซบุ๊กไลฟ์ก็จะได้ฟังตางเฟซบุ๊กไลฟ์ตวย โทรมาเป๋นก๋ำลังใจ๋กั๋น รายก๋านใหม่ๆ ปกติบ่เวลานี้เนาะ อาจจะเป๋นเวลาตี้อี่ป้ออี่แม่บ่คุ้นเคยเต้าใด เดี๋ยววันหลังก็จะแจ้งในรายก๋านอื่นๆ ว่าใผอยากฟังรายก๋านธรรมะคลายเครียดภาคบ่าย บ่ายโมงเถิงบ่าย 2 โมง โดยอาตมาภาพพระมหาสมชาติ ชาตปัญโญ ก็ฟังจากสถานีวิทยุวัดฝายหิน 104.50 เมกะเฮิรตซ์ แล้วก็ตางตี้รายก๋านธรรมะนำจิตของผมครับ อีเนาะ 14 เถิง 15 ของอาจ๋ารย์เจริญ ท่านอาจ๋ารย์เจริญอยู่เมืองฝางปู้นเนาะ ศรัทธา เปิ้นดูแลคุมเครื่องอยู่เมืองฝาง ท่านอาจ๋ารย์เจริญเปิ้นก็ ต่อจากอาตมานี่ก็จะเป๋นรายก๋านของท่านอาจ๋ารย์เจริญ 14 เถิง 15 นาฬิกา โอ้ อี่แม่นวลตาโทรมากำเดียวหายไปเสียแล้ว โทรมาแหมใหม่ อี่แม่โทรมาแหมใหม่ อี่แม่ฟังรายก๋านอยู่ก้า บ่ตันฮักสักกำ เหลียวมาอี่แม่วางสายไปเสียละ เนาะ ท่านอาจ๋ารย์เจริญก็จะจัดรายก๋านธรรมะนำจิต ธรรมะนำจิต ธรรมะนำจิต 14 เถิง 15 นาฬิกาเนาะ ศรัทธา โอ้ ดี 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 ท่านอาจ๋ารย์เจริญก็จัดรายก๋านต่อจากอาตมานี่เนาะ ก็ดีแล้ว ได้มีครูบาอาจ๋ารย์หลายรูปหลายองค์มาจ้วยกั๋นสร้างสีสัน วันๆ คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลายเนาะ ก็อาศัยฟังจากสถานีวิทยุนี่แหละเป๋นเปื้อน เวลาเยียะก๋านเยียะงานอยู่ต๋ามไฮ่ต๋ามสวนต๋ามเรือกสวนไฮ่นา บางเตื้อบางทีเอาหญ้าอยู่ต๋ามบ้านต๋ามจองก็มีวิทยุเหียเครื่องนึ่ง นั่งฟังไปเปิดไป เปิดฟังเพลงก็ก่าย ไหลมาฟังธรรมะก็ได้ฟังนิทานพ่อง ได้ฟังคติสอนใจ๋ต่างๆ พ่อง ก็หายง่อมหายเหงาไป ของอาตมาก็เป๋นสาระธรรมยามบ่าย เป๋นธรรมะคลายง่อมก็แล้วกั๋นเนาะ ศรัทธาตังหลาย ต่อจากอาตมาก็จะเป๋นรายก๋านธรรมะนำจิตของพระอาจ๋ารย์จำเริญ สถานีวิทยุพุทธศาสนาคณะสงฆ์อำเภอฝาง จะออกรายก๋านต่อจากนี้เนาะ ก็มีพื้นตี้ตี้จะทำหื้อเฮาได้จ้วยกั๋นทำหน้าตี้เผยแผ่พระธรรมคำสั่งสอน หลายช่องตางตวยกั๋น บ่าเดี่ยวนี้ก็มีเฟซบุ๊ก ก็ยังแควนบางคนตี้เปิ้นบ่มีวิทยุ ถ้ามีโทรศัพท์มือถือ มีสัญญาณเน็ต ก็สามารถฟังได้จากโทรศัพท์มือถือได้เลย นี่ก็ไลฟ์สดไปตวย ศรัทธา ไลฟ์สดเพื่อจะหื้อศรัทธาญาติโยมตี้เปิ้นมีเฟซบุ๊ก เปิ้นก็จะได้ฟังไปตวยเนาะ เจริญปอนโยมแม่ โยมแม่นวลตา เจ้า แม่มาตอบปัญหากา เจ้า จากน้ำ ตอบปัญหา ได้ปัญหา ได้ปัญหา อ๋อ ทายแหละ ทายหยัง สองคนปี้น้องอยู่หลายจุ่มปวกเลยจ้ะ สองคนปี้น้อง อยู่หลายจุ่มปวก อยู่หลายจุ่มปวก อ๋อ อยู่หลายจุ่มปวกคือหยัง จุ่มปวกอี้ล่ะ อ๋อ เอ้า ใผตอบได้ ใผตอบได้ สองคนปี้น้อง ปี้กับน้องอยู่หลายจุ่มปวก คืออะหยัง อ้าว มีคำถามอยู่สองคำถาม แล้วอี่แม่ตอบคำถาม คำถามแรกได้ก่อ จากน้ำเป๋นเนื้อ จากเนื้อเป๋นกระดูก จากกระดูกเป๋นเปือก แล้วก็กิ๋นได้เนี่ยคืออะหยัง น้ำเป๋นเนื้อ จากเนื้อเป๋นกระดูก โอ้ ตอบบ่ได้ดอก จากเนื้อเป๋นกระดูก จากกระดูกเป๋นเปือก อี้ล่ะ กิ๋นได้ อี้ว่า อี้แม่ ไอ้น้ำอะหยังฮะ เออ เฮาก็ เออ แม่ใค่หอมมันเนี่ย อะหยังก็เนี่ย ตี้เปิ้นนั่น ว่าอะหยังก็เปิ้นจะทำบุญนั่นน่ะ วันตี้เท่าใดวะ วันตี้ 5 ตี้ 6 แหละ ตี้อันวัดสันต๋อกะ เปิ้นวางศิลาฤกษ์กะแม่ อะหยังก็นะ ตี้ตุ๊ลุงดอยแหละ เจ้า อ๋อ แม่นๆ วางศิลาฤกษ์วัดสันต๋อ เฮาก็จะไป แม่จะหอมกะ เจ้า เออ ถ้าอี่แม่จะหอม ไปสักร้อยก็ได้ก่อ กะ ได้กะ ได้กะ เออ เดี๋ยวเฮาจะหอม เออ เดี๋ยวเฮาจะหอมไป เฮาจะใส่ซองไป แล้วก็จะ ก่อยโอนมา ท่านอาจารย์ 100 เออ เดี๋ยวแม่ก่อยโอนมา เอา น้ำก็ปล่อยนะ เจ้า อี่แม่มีเบอร์ธนาคารเฮาก่อ มีเบอร์ธนาคารเฮาก่อ มี มีเลยเนาะ อ๋อ ได้ เออ เอานะ เดี๋ยวเฮาจะใส่ซองหื้อแม่ เดี๋ยวเฮาจะใส่ซองหื้อเน่อ เออ เจ้า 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 สาธุ สาธุ บุญฮักษาอี่แม่เน่อ เจ้า โอนไปก็ได้เนาะ เจ้า เดี๋ยวแม่ก่อยโอนมา เฮาไปเฮาก็จะเอาหอมหื้อแม่ ตอนก็อาจารย์ออกไปก่อนก็ได้ เออ เฮาออกไปก่อน 100 200 นี่ออกได้ก่ะ ถ้า 1,000 2,000 นี่หนักใจ๋นะ หอมศิลาฤกษ์อะไรอย่างนั้น เออ เป๋น 100 อะเนาะ เจ้า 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 วางศิลาฤกษ์วัดทุ่งเศรษฐี แล้วก็แบ่ง เออ อาจารย์ 100 อะ เออ จ้ะ ได้ สาธุ สาธุ อี่แม่ เจ้า เจ้า บุญฮักษาเน่อแม่เน่อ เจ้า เจ้า โอ้ เจริญปอน เจริญปอน อี่แม่ฟังจากไหน อี่แม่บัวคำ โฮกหัวจ๊าง เจ้า เจ้า อี่แม่นะ เจ้า อี่แม่ แต่คืนน่ะ ตี้ฟังธรรมนะ เจ้า ฟังธรรมตี้ว่าคนเกิดวันจันทร์นะ เจ้าแม่ เออ ลูกสาวสองคนน่ะ เกิดวันจันทร์ เจ้า มีคนอยู่ตี้บ้านหนองห้า น้องล่านะ เออ วันจันทร์ก็ล่ะ เออ แม่ก็เลยฟังช่วยหนึ่ง เจาะใส่หัว อ๋อ เจ้า เจ้า แล้วแม่จะร่วมด้วย อ๋อ ได้ก่ะ พ่อเกิดวันจันทร์ เออ ได้ เปิ้น ได้ จะไป เปิ้นจะไปอบรมวันศุกร์เนี่ย อ๋อ จันทบุรีพู้นน่ะ อ๋อ น้องล่านะ เจ้า เจ้า น้อง เจ้า แสงดาวนะ เจ้า เจ้า อ๋อ แล้ววันศุกร์ถ้าลูกมา ลูกมาแวะเอาปัจจัยกั๋นเน่อ เจ้า ได้ก่ะอี่แม่ ค่ะ อ๋อ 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 เจ้า เจ้านะ เจ้า โทรไปหาลูกนะ แต่ว่ามันบึดกั๋วฝนตกนี่เลย เจ้า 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 สาธุนะแม่เน่อ เจ้า ขอบคุณ เจ้า ขอบคุณ เจริญปอน แม่ก็ เอ้ย เกิดลูกสองคนเกิดวันจันทร์ตึงสองนี่เนาะ โอ้ พอดี ดีก่ะ โอ้ย เตศน์หื้อตะคืนละ เออ ทั้งร้อง เออ เออ แต่ก็เลยว่า เออ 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 เอามาเจาะ เอายอง เจ้า ไว้ใส่หิ้งพระแล้วลูก อ๋อ สาธุนะแม่เน่อ เจ้า ขอบคุณเจ้า เจ้า ลูกมาแวะเน่อ เจ้าแม่ เจ้า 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 สาธุ สาธุ อ้าว โยมแม่บัวคำ เทพศิริ สลับสายบ่ได้ เจริญปอนอี่แม่ โอ้ สายค้าง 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 โอ้ 58 แล้ว อี่แม่ 58 แล้ว 58 แล้ว เอ้า วันนี้ปัญหาบ่ได้เฉลยแล้วเนาะ โยมปี้พิสมัย มีคนตอบว่าบ่าเป๊า ถูกก่อจ๊ะ มะพร้าวอี้น่ะ จากน้ำเป๋นเนื้อ จากเนื้อเป๋นกระดูก จากกระดูกเป๋นเปือก กิ๋นได้ เปิ้นว่ามะพร้าว อัน แหมอันนึ่ง สองคนปี้น้องอยู่หลายจุ่มปวก อยู่หลายจุ่มปวก อันนั้นเปิ้นว่าหูอี้นะ ถูกบ่ถูก คนตวยมาเดี๋ยวก็โทรหากั๋นเน่อ แล้วศรัทธาญาติโยม เวลาของอาตมาหมด ก็เดี๋ยวจะเป๋นเวลาของท่านอาจารย์จำเริญเน่อ วันนี้ขอบคุณทุกๆ คนตี้มาเป๋นก๋ำลังใจ๋ตางเฟซบุ๊กก็ดี ตางโทรมาตาง โยมปี้พิสมัยมาตันอยู่เนาะ อ่ะ โยมปี้เจริญปอน แม่นก่อโยมปี้ ถูกต้อง คุณต้อยๆ โทร อยู่หลายจุ่มปวกนั่นแหละ ก็ถูกแล้ว โอ้ ถูกต้องเนาะ ขอบคุณโยมปี้เน่อ เจ้า สาธุ สาธุ ท่านอาจารย์ หมดเวลาพอดี อ้าว ไม่ได้นอนแล้ว หมดเวลา โทรไม่ติด เออ สาธุ สาธุ ขอบคุณนะหลวงตา อากาศไม่ค่อยดีวันเนี้ย โอ้ย อากาศไม่ค่อยดี ขอบคุณหลวงตามากๆ ครับ วิทยุหรือเปล่า วิทยุผมเปล่าก็ไม่รู้ สาธุ สาธุ ขอบคุณท่านอาจารย์ครับ ครับ ครับผม อ้าว จัตตาโร ธัมมา วัฑฒันติ